ఫ్రెండ్స్, ఈ వీడియోలో చూస్తున్నటువంటి ఫ్రిడ్జ్ లైట్ అయితే వెలుగుతుంది. చూస్తున్నారు కదా, లైట్ అయితే వెలుగుతుంది, కూలింగ్ అయితే రావట్లేదు. అలాంటి సందర్భాల్లో ఒక ఎలక్ట్రీషియన్గా అతి సింపుల్గా ఈ సమస్యను పరిష్కరించి కూలింగ్ తెప్పించాను అనమాట. అంటే రాత్రి ఫ్రిడ్జ్ కంప్లైంట్ వచ్చింది. అయితే ఈ ఫ్రిడ్జ్కి సంబంధించి గమనిస్తే చూస్తున్నారు కదా, కెపాసిటర్ ఒకటి మార్చాను 45 రూపాయలు. తర్వాత వచ్చేటప్పటికి ఓఎల్పి, ఇది వచ్చేటప్పటికి మనకి ఓఎల్పి ఒకటి మార్చడం జరిగింది. ఇది వచ్చేటప్పటికి 70 రూపాయలు తీసుకున్నారు. తర్వాత వచ్చేటప్పటికి రిలే వచ్చేసరికి 180 రూపాయలు. ఈ మూడు కనుక ఈ ఫ్రిడ్జ్కి మార్చాను. ఫ్రిడ్జ్ కంపాసర్ వెనకమాల ఉంటాయి అనమాట. ఈ మూడు చూపిస్తాను మీకు. ఈ మూడు మార్చిన తర్వాత అతి సునాయాసంగా ఈ ఫ్రిడ్జ్ అనేది కూలింగ్ యాజ్ ఇట్ ఈజ్గా రావటం జరిగింది. అంటే మనకి ఈ ఫ్రిడ్జ్కి వచ్చేటప్పుడు ఏంటంటే ఒక ఎలక్ట్రీషియన్గా చేయొచ్చు. మనకి ఇలాంటి చిన్న కంప్లైంట్లు అయితే చేయండి, ఇబ్బంది లేదు. కానీ పూర్తి స్థాయిలో వద్దు. ఎందుకంటే ఒక సబ్స్క్రైబర్, మీరు ఆల్రెడీ రెగ్యులర్గా ఫాలో అయ్యే వాళ్ళకి చెప్పేది ఏంటంటే ఫ్రిడ్జ్కి సంబంధించి ఇలాంటి చిన్న కంప్లైంట్లు చేసుకోవచ్చు. ఆల్రెడీ నేను చేయగలిగానంటే ఒక ఎలక్ట్రీషియన్గా కొంతమేరకు నాకు అవగాహన ఉంది. ఆల్రెడీ ఇలాగా మనకి ఎప్పుడైతే మీకు కూలింగ్ కంప్లైంట్ వస్తుందో ఈ మూడు కూడా టెస్ట్ చేసుకోవచ్చు. మీకు మల్టీమీటర్ ద్వారా ఈ మూడు టెస్ట్ చేసుకొని అసలు పనిచేస్తున్నాయా లేదా, మనకి కెపాసిటర్ టెస్ట్ చేయొచ్చు, ఈ ఓఎల్పి కానీ రిలే కానీ మూడు టెస్ట్ చేసుకొని మనకు ఫ్రిడ్జ్ వెనకమాల ఉండేది ఈ మూడిట్లో కంప్లైంట్ వచ్చినా కానీ అక్కడ మీకు ఫ్రిడ్జ్ ఆన్ అవ్వకపోవటమో కూలింగ్ రాకపోవటం ఏదో సమస్యలు వస్తే ఒక్కోదానికి ఒక్కొక్క కారణం ఉంటుంది. మీకు కెపాసిటర్కి సంబంధించి కానీ ఓఎల్పీకి సంబంధించి కానీ రిలేకి సంబంధించి ఒక్కొక్క కారణం ఉంటుంది అనమాట. మీరు అతి సునాయాసంగా ఫ్రిడ్జ్ వెనకమాల మార్చుకొని ఏది కంప్లైంట్ ఉందో చూసుకొని అతి సునాయాసంగా చేంజ్ చేయొచ్చు. మూడిటికి కూడా దీనికి వచ్చేసరికి ఏంటంటే కెపాసిటర్ వైర్లు, దీనికి 3 వైర్లు ఉంటాయి. కెపాసిటర్కి సంబంధించి 2 వైర్లు, రిలేకి ఇంకో అదనంగా ఇంకో బ్లాక్ వైర్ ఉంటుంది. బులుగు వైర్ వచ్చేసరికి దీనికి ఉంటుంది. కెపాసిటర్ వైర్లు దీనికే కనెక్షన్ ఇవ్వాలి. రిలేకి ఎలా ఇవ్వాలనేది మీకు పూర్తి వీడియో చూపిస్తాను. ఆల్రెడీ ఈ సమస్యను అనేది పరిష్కరించాం, అతి సునాయాసంగా చేయగలిగాను. ఇప్పుడు కూలింగ్ అయితే చేసిన తర్వాత బ్రహ్మాండంగా వస్తుంది. ఏంటంటే చేసుకోవచ్చు, మీకు చూపిస్తా. కలెక్షన్లో ఎలా ఇచ్చాను, ఎలా చేశాను అనేది నైట్ చేసిన వీడియో ఉంది. దాన్ని మీకు ఈ వీడియోకి యాడ్ చేస్తాను, చూడండి. కొంత మేరకు అవగాహన వస్తుంది. మరొక విషయం ఏంటంటే ఫ్రెండ్స్, వీడియో చూడండి, పూర్తిగా అవగాహన వచ్చిన తర్వాత మీరు చేసుకోండి. ఇలాంటి చిన్న వర్కులు చేయండి. అంతే తప్పితే ఫ్రిడ్జ్ మొత్తం మీకు అందులో గ్యాస్ ఉంటాయి వెనకమాల కొద్దిగా కంపాసర్కి సంబంధించి వాటి జోలికి వేరే గెలకమాకని తెలియకుండా ఇంతవరకు చేసుకోండి. కూలింగ్ ఏదైనా కంప్లైంట్ వచ్చింది అవ్వట్లేదంటే ఈ మూడు మార్చుకున్న ఏముంది, కెపాసిటర్ వచ్చేదాకా 45 రూపాయలు తీసుకున్నారు. మనకి ఓఎల్ చూసారు కదా, కెపాసిటర్ వచ్చేదాకా 45 రూపాయలు, ఓఎల్పి వచ్చేటప్పటికి 70 రూపాయలు, అంతే 70 రూపాయలు ఉంది సుమారు, అంతే 70 రూపాయలు. ఇది వచ్చేసరికి 180 రూపాయలు. ఈ రేంజ్లో ఉన్నాయి ప్రైస్. అంతా కలిపి 300 రూపాయల లోపే మూడు మార్చేసాను. సమస్య అయితే పరిష్కారం అయిపోయింది. కూలింగ్ బ్రహ్మాండంగా వచ్చింది. అదే కాకపోతే ఏంటంటే మీకు ఆ వీడియో యాడ్ చేస్తాను, చూడండి ఏ విధంగా మార్చాను. చూసిన తర్వాత ఫ్రెండ్స్, మనకి ఫ్రిడ్జ్ వెనకమాల ఉండే అనమాట. చూస్తున్నారు కదా, రిలే ఈ విధంగా ఉంటుంది. ముందు ఇక్కడ క్లారిటీగా చూడండి, మీకు ఒక అవగాహన అనేది వస్తుంది. ఇది రిలే ఈ విధంగా ఉంటుంది. మనకి 180 రూపాయలు సుమారు ప్రైస్, 80 రూపాయలు అంతే, 180 రూపాయల దాకా ఉంది. ఇది ఒకటి మార్చుకోవాల్సి వస్తుంది కనుక కంప్లైంట్ వచ్చినప్పుడు. నెక్స్ట్ వచ్చేసరికి కెపాసిటర్ మాత్రం ఈ విధంగా ఉంటుంది, 45 రూపాయలు. ఇది ఒకటి మార్చడం జరిగింది. మూడు ఉంటాయి. తర్వాత వచ్చేటప్పటికి ఓఎల్పి ఇది ఒకటి ఉంటుంది అనమాట. ఓఎల్పి ఈ విధంగా ఉంటుంది. ఇక్కడ పగిలినట్టు మీకు ఎందుకు కనపడుతుందంటే రాత్రి మనకు కనెక్షన్ ఇచ్చేటప్పుడు గట్టిగా నొక్కాను అనమాట, ఊరికి డ్యామేజ్ అయిపోయింది. అయితే ఏంటంటే మనం ఇలా వర్క్ చేసేటప్పుడు కొద్దిగా చూసుకొని చేసుకుంటూ ఉండాలి. మళ్ళీ ఎమ్మటే ఇంకోటి పొద్దున్నే మార్నింగ్ ఇంకోటి కొనక రావడం జరిగింది. చూశారు కదా, ఈ విధంగా కాస్త గట్టిగా ప్రెస్ చేసినప్పుడు ఏంటంటే ఇరిగిపోతుంది అనమాట. అతి సునాయాసంగా ఇరిగిపోయింది. కొద్దిగా ఈసారి ఏంటంటే మళ్ళీ ఒకటి కొనుక్కొచ్చి అదనంగా మళ్ళీ ఒక 70 రూపాయలు ఖర్చు. చూశారు కదా, ఇక్కడ ఈ విధంగా డ్యామేజ్ అయిపోయింది అనమాట. ఇప్పుడు మనం సెట్ చేద్దాం, చూపిస్తాను. ఫ్రిడ్జ్ వెనకమాలకి వెళ్ళిపోదాం. ఇటు పేర్లు అవి తెలుసుకున్నారు కదా, ఈ మూడే ఉండేది మనకు అనమాట ఫ్రిడ్జ్ వెనకమాలక. ఇక్కడ కంపాసర్ దగ్గర చూస్తే మీరు గమనిస్తే వైర్లు మీకు 2 కెపాసిటర్ వైర్లు కనపడుతున్నాయి. ఒకటి ఓఎల్పీకి ఒక వైరు, రిలేకి ఒక వైరు. అతి సింపుల్గా ఉంటాయి అన్నమాట వైర్లు. మీకు గుర్తు లేకపోతే తీసేటప్పుడు వీడియో తీసుకోండి. వీడియో తీసుకొని యాజ్ ఇట్ ఈజ్గా 3 తెచ్చి మార్చేసుకోండి. సింపుల్, పెద్ద కాస్ట్ ఏం కాదనుకుంటే. లేదంటే మీరు మీటర్లో టెస్ట్ చేసుకొని దేనికి అది ఏది పోయిందో అంతవరకే మార్చుకోవచ్చు, అది మీ ఇష్టం. అనేక మంది చేసిన వీడియోలు అతి క్లారిటీగా కూడా అందుబాటులో ఉన్నాయి ఫ్రెండ్స్. యూట్యూబ్లో మనకి హిందీలో, తెలుగులో అందుబాటులో ఉన్నాయి. ఇక్కడ గమనిస్తే మీరు ఓఎల్పీకి ఒక్క వైర్ ఉంటుంది, సింగిల్ వైరు. ఓఎల్పీకి ఒక సింగిల్ వైరే ఉంటుంది. మనకి కింద రిలేకి వచ్చేటప్పటికి గమనిస్తున్నారు కదా, కెపాసిటర్ 2 వైర్లు ఉంటే అదనంగా ఇంకో వైర్ ఉంటుంది, బ్లాక్ వైర్. చూస్తున్నారు కదా, కెపాసిటర్కి సంబంధించి బులుగు వైర్లు 2 ఉన్నాయి. ఈ విధంగా అనమాట. మనకి ఈ ఎప్పుడైతే చేంజ్ చేసామో మనకి ఆటోమేటిక్గా కూలింగ్ అనేది రావటం జరిగింది. ఇక్కడ మీరు గమనిస్తే ఈ 3 వల్ల ఉపయోగం ఏంటి అనే దాని గురించి కూడా ఇంకా క్లారిటీ కావాలంటే మరొక వీడియో అందించే ప్రయత్నం చేస్తాను. ఆల్రెడీ ఏంటంటే ఫ్రిడ్జ్కి సంబంధించి చూస్తున్నారు కదా, ఈ విధంగా ఉంటాయి అనమాట. మనకి వైర్లు కూడా ఎక్కువే ఉండవు. ఒక ఎలక్ట్రీషియన్కి అతి సునాయాసంగా ఆ విధంగా తీస్తే వచ్చేస్తుంది. ఒక పిన్నులాగా ఉందన్నమాట. మన ప్లగ్లో వచ్చిన
సాకెట్లోకి వచ్చిన పిన్ టైప్లో లాగంగానే వచ్చేస్తుంది. అంటే రిలే కానీ ఓఎల్పీ కానీ అంతే, అట్లా లాగటమే. పిన్నులు ఉంటాయి అనమాట. ఈ విధంగా గుర్తుపెట్టుకొని మీరు వైర్లు, సింగిల్ వైర్ చూశారు కదా, అలా సింగిల్ వైర్ ఉంటుంది. ఓఎల్పీకి ఒక వైరే ఉంటుంది, రిలేకి ఒక వైరే ఉంటుంది. అదనంగా రిలేకి ఏంటంటే మనకి 2 కెపాసిటర్కి సంబంధించిన వైర్లు ఉంటాయి అనమాట. ఇది అనమాట రాత్రి నేను గట్టిగా గుచ్చాను అనమాట. ఓఎల్పీని గట్టిగా నెట్టడంలో డ్యామేజ్ అయింది. ఇదంటే మనకి ఈ విధంగా తీసేసాం. తీసిన తర్వాత కూడా మళ్ళీ గుచ్చింది, డ్యామేజ్ అయింది. ఇది చూస్తున్నారు కదా, ఇక్కడ ఈ రిలే అనమాట. ఇలా పాత్ అయిందనమాట, ఇలా డ్యామేజ్ అయింది పాతది. మళ్ళీ తెచ్చింది కూడా డ్యామేజ్ అయింది, మళ్ళీ మార్చాను. ఎట్టయితేనేమి ప్రాబ్లం అయితే సాల్వ్ చేశాను. మీకు కాస్త ఉపయోగపడిందని భావిస్తున్నాను. ఫ్రెండ్స్, ఈ వీడియోలో ఏంటంటే ఒక ఎలక్ట్రీషియన్గా మీరు ఫ్రిడ్జ్కి సంబంధించి కూడా చిన్న చిన్న కంప్లైంట్లు కూడా చేసుకుంటారు అనే ఉద్దేశం మీద ఈ వీడియో చేశాను. కానీ పూర్తి స్థాయిలో ఫ్రిడ్జ్కి సంబంధించి నేనేం టెక్నీషియన్ అని చెప్పట్లేదు. కేవలం మీకు కొంత అవగాహన వస్తుంది. మనకి ఏంటంటే రెగ్యులర్గా ఫాలో అయ్యే ఎలక్ట్రీషియన్ ప్లంబర్స్ ఉంటారు మన ఛానల్కి సంబంధించి. వాళ్ళకి కాస్త ఉపయోగకరంగా ఉంటుందనే ఉద్దేశం మీద సబ్స్క్రైబర్లకు, ముఖ్యంగా టెక్నీషియన్ ఎలక్ట్రీషియన్లు చూసే వాళ్ళకి ఏంటంటే చిన్న చిన్న కంప్లైంట్లు చేసుకోగలరు. ఆ సామర్థ్యం ఎలక్ట్రీషియన్కి ఉంటుంది, చేసుకోవచ్చు, ఇబ్బంది ఏం లేదు. అలాగని చెప్పి ప్రతి ఎలక్ట్రీషియన్ కూడా పూర్తి స్థాయిలో ఫ్రిడ్జ్ని అయితే గెలకద్దు, ఇబ్బంది పడద్దు వీడియోలు చూసి. అయితే ఇలాంటి చిన్న చిన్న కంప్లైంట్లు అయితే చేసుకోవచ్చు. నేనైతే చేయగలిగాను, మీరు చేయగలుగుతారు ఒక ఎలక్ట్రీషియన్గా. కాస్త ఉపయోగపడిద్ది అనే ఉద్దేశం మీద ఈ వీడియో చేశాను. ఈ వీడియోకి సంబంధించి మీ అభిప్రాయాలు తెలియజేయండి. ఓకే ఫ్రెండ్స్, బాయ్.